నెల్లూరు జిల్లా బుచ్చిరెడ్డిపాలెంలో మస్తాన్ బాబు ఆధ్వర్యంలో ఆల్ ఇండియా చదరంగం పోటీలను నిర్వహించారు. ఈ పోటీలలో ఏపీకి చెందిన కృష్ణచేద 8.5 పాయింట్లు సాధించి తొలి స్థానంలో నిలిచాడు. యువకుడు తన సత్తా చాటుకున్నాడు. బుచ్చిరెడ్డిపాలెంలో జరిగిన జాతీయ స్థాయి చదరంగం పోటీలో వివిధ రాష్ట్రాల నుండి 500 మంది పాల్గొన్నారు. పోటీల్లో సుమారు 400 మంది పాల్గొన్నారు. ద్వితీయ స్థానంలో తమిళనాడుకు చెందిన సయ్యద్ అన్వర్ 8 పాయింట్లు సాధించాడు. మూడవ స్థానంలో తమిళనాడుకు చెందిన మరో క్రీడాకారుడు దక్కించుకున్నాడు. First, second and third prize winners. She is not there. She has scored 1 point in this tournament. ఈ రోజు మస్తానయ ఆల్ ఇండియా ఫెడరేటెడ్ ర్యాపిడ్ టోర్నమెంట్ 9 రౌండ్స్తో ఫినిష్ అయింది. దీంట్లో విన్నర్ ఆంధ్రప్రదేశ్ ప్లేయరు కృష్ణ రవితేజ అని 8.5 పాయింట్ తీసుకున్నాడు. అంటే ఒకే ఒక డ్రా, సింగిల్ లీడర్, సోల్ లీడర్, చాలా కష్టము పెద్ద టోర్నమెంట్లో. వీడు 8.5 పాయింట్ తీసుకుని ఫస్ట్ ప్రైజ్ 1 లక్షం ప్రైజ్ వీడు తీసుకున్నాడు. తర్వాత సెకండ్ ప్రైజ్ వచ్చేసి తమిళనాడు నుంచి సయ్యద్ అన్వర్ షాజులి అని, వీడు 8 పాయింట్లు. మూడో ప్రైజ్ కూడా తమిళనాడు ప్లేయరు. లిస్ట్ మీకు నేను కంప్లీట్ లిస్ట్ పంపిస్తాను. దీంట్లో టోటల్ 514 అంటే 514 ప్లేయర్స్ ఆడిండారు. 9 రౌండ్లు. నిన్న 5 జరిగింది.